해놓고 이걸 열고 딴 거는 그대로 놔두시고 이걸 열고 이게 이렇게 넣었으면 원터치니까 저 밑에 불 들어가지? 종이만 불 붙으면 빼버립니다. 장가지가 좀 많으면 잘 붙었거든요. 네. 이렇게 빼버리면 됩니다. 저절로 꽂히는 거죠? 종이가 좀 들어서 그런데 좀 더 붙일게. 붙어 올라갈 겁니다. 천천히 지금 뭐 올라가. 그러니까 뭐 제가 오늘 좀 적게 넣었으니까 가스가 불부터가 가스가 막 빨리 올라가기 때문에 그렇죠. 아니 근데 이거는 별도로 사야 돼요? 하나 드리겠습니다. 네. 그것도 드리면 다 드리겠습니다. 불이 붙었어. 나무에 붙어버렸어. 아 그런가요? 네, 아예 붙었어요, 지금. 이게 한 10초 만에 붙은 것 같은데. 이게 기계 때문인 거예요? 나무 때문인 거예요? 요거 원리예요. 이게 나무. 이거 뭐지? 이해하고 있습니다. 이건 약간씩 나색이. 이 다 닫아보니까 이 공기가 들어있어. 이렇게 네, 되면 맞아요. 예, 그렇지요. 그래서 불이 절대 안 꺼진다는 얘기죠. 지금 여기 이게 받치니까 그러면 제거해가지고 이렇게 닫아보면 오래 걸려. 근데 막 젖은 나무 넣어갖고 오래 가려고 하면 여기가 그러면 굉장히 싫어요. 이렇게 불쐴 때는 한 번에 닫으면 푹 끓이는데 이쪽에 폭발도 조금 불 약하고 나면 또 한 번 두르고 지금 이 공기가 지금 저 담배 하나 이거 갖다 대면 막 빨리 들어갈 거면 이런 현상을 갖다가 다른 데들은 막 그 영상에다 조만한 거에다가 막 보여 문을 열어다 한번 보이다가 그리고 그런 나무들은 이게 지금 아무것도 안 나오잖아요. 열면은 열기와 함께 확 나온다. 윤수 사전. 네. 내한테 보여주는 이거 처음에는 살짝 내려가지고 또 있다가 꺼내서. 전 지금 안 하잖아요. 하기에 열잖아요. 그게 조금 더 열면 딸려 나오니까. 그러니까 그 난로가 비율이 안 맞았어요. 그러고 이렇게 긴 장작이 못 들어가요. 거기 25cm 서너게. 아무튼 이제 저희들 거 샀으니까 지금 무리하겠어요. 아, 예. 나는 이거 누가 이거 비율을 보고. 아, 그랬습니까? 네. 그래가지고 나도 좀 많이 봤잖아요. 네. 이게 보니까 도수가 좀 높고 하니까 네. 싶어 하고. 네. 그래서 좋아하고. 그 다음에 이게 모양이 안 좋더라고요. 그게 다 좋았어. 디자인 대상을 9년째 받고 있는데 그치? 하여튼 저 아들 잘생겼다 켜버리면 어이구, 좋아하고 이러면. 네. 연기 채거나 열을 놔도 안 나오는 마당에 지금 불 냄새 안 나잖아요. 나무 타고 냄새가 나야 되는데 냄새가 안 나잖아요. 네. 네. 이거 한번 이렇게 하면 이렇게 열어서 이렇게 해도 딸려 이거 연기 하나도 나오지 않습니다. 제가 딸려 나왔거든요. 불 냄새가 나나요 지금? 페인트 냄새. 왜 이래로 하나? 그래서 여기 중국 굽는 사람도 많아요. 예, 응가도 서른 대는 상관없습니다. 고기가 좀 네. 그러니까 여기서 제가 공기가 안 들어가니까 열이 빠져나갈 데가 없잖아요. 열이 머물면서 계속 방사한단 말이에요.
요것만 하면 요거는 대기가 있고 요것만 떨어졌어. 그래 둘이 싸움 나죠. 네. 열면은 확 붙고 금방 싸움 나잖아요. 지금 이걸 다 빠져보세요. 화면이 다 되었단 말이에요. 불이 쭉 깔아놓는 걸 볼 겁니다. 그림이 꺼지지 않아요? 안 꺼집니다. 요열하고 여기 뭐 어디 연기 이제 연기가 난다고 그랬잖아요. 그러니까 여기 들어가는 공기 때문에 꺼지지는 않습니다. 아 여기 또 예. 이게 무슨 일이에요? 이제 페인트가 탈 겁니다. 연기 많이 나잖아요. 아 이게 페인트 연기. 예, 페인트가 타면서 이렇게 전착이 되면서 그 다음부터는 괜찮습니다. 옆에 나사같이 돼 있는 그 뚜껑 있잖아요. 예. 자, 요거 갖고도 이렇게 닫아놨는데요. 이걸 열어볼게요. 저 불 좋아집니다. 이렇게 한참 걸릴 거 필요가 없잖아요. 그냥 공기가 들어가니까. 뜨거워지기 때문에 나중에 이걸 갖고 할 필요 없이 이거 닫아놓으시고 뭐 이거 갖고 조정하려니 닫아놓으시고 이거 열고 이렇게 따로따로 요거 불 갖고 그치 이래가지고 불이 깔아놨는데 이것만 열어도 또 불이 일시입니다. 근데 이걸 이렇게 빼놓으면 좀 제가 이거 좀 떨어져 길게 있기 때문에 이만큼 나오는 건 상관없습니다. 제가 개발하면서 그런 것까지 이제 생각해놓고. 그러면 아주 간단하게 되어 있습니다. 아 지금 옆에 이런 식으로 똑똑하네요. 아, 이건 지금 이제 시작이니까. 그래 그런 비슷합니다. 최나무 이거는 이만큼 전체적으로 똑똑하게 되겠죠. 네, 그럼요. 그래서 큰 것도 여기가 연결 나오라고 해서 저희가 저게 이렇게 책상을 조회가 됐어도 안 돼요. 여러분 이러고. 거기부터 열 차가지고. 열은 이제 지게리고. 우리가 뭐안 돼? 지금 안 저는 석탄 수입을 많이 했고요. 석탄을 뭐 예로 했고요. 그리고 우즈베키스탄이나 중앙아시아 볼라 보통 한 1월 지역 난방을 제가 직접 많이 부착하고 있거든요. 그냥 그런 게 가기 싫었어요. 우리 야, 예. 예, 물이 보통 보면 앞으로 오는 스타일이에요. 휘가 먹고. 아까번에 그 밑에 그것 때문에. 그래서 유리에 그릇이 덜 끼고. 나중에 씌울 때 앞쪽에서 길게 뒤로 이렇게 씌우면 이래 씌우면 타다가 툭 떨어지면 유리가 깨진다거든요. 길어지지 않아요. 분리 정도면 뭐 처음 있고. 네. 뭐예요? 부모가. 부모가 예. 거기에 그 강가에 강 옆에가 무슨 나무가 흘러나요? 거기는 무슨 그래, 정천전이. 맞아. 이게 저 고향 크로스죠. 거기 우리 가서 몇번 먹는 거. 여기다